บายดีพี่น้อง สบายดีพี่น้อง มาชมหมากม่วงใหญ่นำกัน มาชมหมากม่วงใหญ่นำกัน มาดูหมากม่วงใหญ่นางดอกคูณพี่น้อง ป้า น้องคูณ น้องคูณนะปลูกเอง พูนน้องคูณปลูกเองพี่น้อง พูน หมากม่วงใหญ่ ม่วงใหญ่ ใหญ่คักบ่ พูน ในทำหน้าคนเลยพูน น้องคูณก็อยากกินเด้ ว้าว พี่น้อง บางทีว่านะพี่น้อง เออ พี่น้อง น้องคูณอยากกินได้ แม่เตี้ยบ่ปาดให้น้องคูณกิน มันบ่ทันสุก เดี๋ยวยังเขียวอยู่บ่คะ เขียว เขียวบ่กิน มันยังบ่ทันสุกกันดิ มันเขียวแล้ว เขียวแล้ว พูน ว้า หน่วยมะม่วงใหญ่พี่น้อง เตี้ยเตี้ยแต่ก็เป็นหมาก นี่ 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 หมากอยู่ขี้ดินบ่เห็นบ่ โห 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 ว้า ออนซอนบ่ ออนซอนบ่พี่น้อง ออนซอนบ่ มะม่วงออนซอนบ่ ออนซอนบ่ ออนซอน เบิ่งออนซอนมะม่วงใหญ่บ่ มานั่งชมกันอยู่พี่น้องนี่ นั่งชมนั่งคอยกันอยู่ดิ นี่ ดูผู้มะม่วง นี่ป้อม ป้อม หน่วยละโลปลาย โลปลายพี่น้อง หน่วยหนึ่งโลปลาย โอ้ มะม่วงหน่วย หน่วยละโล โล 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 สิว่าให้พี่น้อง พี่น้อง อันนี้ 2,000 อันนี้ อันทั้งลุ่มนี่ 5,000 พูน เพิ่นสิขาย อันนั้นนี่ 6,000 พูน เพิ่นสิขายมะม่วงล่ะพี่น้อง อันทั้งเทิงน่ะ 7,000 พูน เพิ่นสิขายมะม่วงพี่น้อง ขายหั้นแล้ว มะม่วงใหญ่เพิ่นสิขาย โอ้ เป็นตาออนซอนพี่น้อง ออนซอนมะม่วงใหญ่บ่ ออนซอนมะม่วงใหญ่บ่ กดเอง